ފުލުހުންގެ ސައިކަލެއްގަ ޖައްސާ ފިލާފަވާ ދެމީހުން ދުއްވަން ސައިކަލުގެ މަޑިދަށުން ބަނގުރަލަށް ޝައްކު ކުރެވޭ އެއްޗެއް ފެނިއްޖެ. ރާއްޖެ ހަލާކުވެގެން މިދަނީ އަނިޔާވެރި ހުކުމްތަކުގެ ސަބަބުން ކަމަށް ވިދާޅުވެ، ދީނީ އިލްމުވެރިޔާ ޑޮކްޓަރ މުޙައްމަދު އިޔާޒް އަބްދުއް ލަތީފް ފަނޑިޔާރުންނަށް ވަރަށް ބޮޑަށް ފާޑު ވިދާޅުވެއްޖެ. އަބުރު ރައްކާތެރިކުރުމުގެ އުސޫލުތައް ކަނޑައެޅުމޭ ކިޔާގެން ޚިޔާލު ފާޅުކުރުމާ ނޫސްވެރިކަން ހުއްޓުވާލަން އުޅެނީ އެންމެ ކަމެއް ކުރުމަށްކަމަށާ، އެއީ ވަގެކޭ ކިޔާތީ އެކަން ހުއްޓުވުމަށްކަމަށް އެމްޑީޕީގެ ތަރުޖަމާން ރައްޔިތުންގެ މަޖިލީހުގެ މާފަންނު އުތުރު ދާއިރާގެ މެމްބަރު އިމްތިޔާޒް ފަހުމީ ވިދާޅުވެއްޖެ. ފަސް މީހެއްގެ މައްޗަށް މޮނިކޮން އަމުރު އިއްޔެ ނެރެދީފަވާކަމަށް ފުލުހުން ބުނެފި.